কেউ আছো নি রে? আমারে বাঁচাও রে। ও গাইল্লা, কেউ আছো নি রে? অইবো না, ইয়াল্লা, একদিন অইবো। ইয়াল্লা, কেউ আছো নি রে? দৌড়াইস না গোলাম, খাড়া, এ গোলাম খাড়া, দৌড়াইবে না, দৌড়াইবে না কইয়া দিছি। কেউ আছো নি রে? আমারে বাঁচাও রে। ও গাঁওর মানুষ, বাঁচাও রে। আমারে মারিল রে। আর দৌড়াইও না, আমি ভুল করি লাইছি, আমি ভুল করি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আর দৌড়াইও না। ইয়াল্লা, ও সোনার মাই গো। ও সোনার মাই। ভুল করি লাইছি, আর মারিও না। ইয়াল্লা, আমারে বাঁচাও রে। মেম্বার নি রে, ও বাবা, ও বাবা, মেম্বার, বাবা, বাবা রে, বাবা রে। বাবা, বাঁচা রে। ইয়া মাবুদ, বাবা। এটা কিতা হালত লাগাইলে তুমি? ওই গো। তো তোমার তান বাড়ির পরিবেশ নষ্ট করতে করতে এলাকার পরিবেশ নষ্ট কররায়। কিতা হালত লাগাইতাম? ওবা মেম্বার বেটা হুনো, হকল জাগাত মেম্বারিগিরি না, বুঝছো নি? ইটা অইছে কি আমরার পারিবারিক ব্যাপার। বুড়ারে আমার আতো দেও। আস্তে, আস্তে। কিতা বুড়ারে তোমার আতো লইতে? সোনা পুত আমার, জিতা পাইতায় না, জিতা পাইতায় না, আমারে দিও না। দিলাম না রে বারা। ইয়াল্লা, রাখো রে গো মাই, কিতা হালত লাগাইছো তুমি? কিতা হালত লাগাইছি? কিতা? কিতা? তাইন তোমার কিতা? এক সময় জামাই আছলা, এখন কুন্তা নাই। অখন কুন্তা নাই? না। তখন যখন কুন্তা নাই, তে দৌড়াই দেখে তাহলে। ও সোনা মাই গো, আমি দৌড়াইলিছি, ইখান দেখছো? আমার ফুয়া ফুরিন্তর আতো কিতা দেখরায় না নি? ইখান দেখছো না, দৌড়াইছে যেন তারা। এই তোর কে? এক সময় বাপ আছলাম, মাইজিরে ছাড়ার বাদ থাকি এখন আর বাপ নাই। তো মাইজিরে ছাড়ছইন বসে, তোমরারে তো ছাড়ছইন না। না তোরে ছাড়ছইন? সহ্য করছইন নি তোরে? মা, এ রে ভাই, আমার আপার আতো লাঠি, আম্মার আতো ঝাড়ু। ইটা কিতা? কিতা বা? তুমি কিতা লাগি তারা কান্দার কাছে আও? আমি কান্দার কাছে না রে। তা কইতাম রে বা চাচা, তোমারে রে বা, তুমিও রে বা উদয় গেছলায় রে বা, পথে পথে, রাস্তায় রাস্তায়, যেমনে মন খালি বিয়া করছো আর পছন্দ নাই ফসাদ। তুমি কিতা লাগি তারার ইখানো যাওয়ার দরকারটা কিতা আছিল? না রে পুত, আমি গেছি না রে বাবা। আমারে গাঁওর মানষে পাঠাইছইন বেটা, আমি কিতা লাগি যাইতাম? ও এন কদু, হেন মুরুগ, এন বকরি, এন তরকারি, আইনা তারা চুরি চুট্টামি করি খাইলায়, মানষে আমার বিচার। এই গোলাম, চুর কইবে না, চুর কইবে না। জিব্রা টানি ছিড়ি লিমু। চিনস নি? চিনস নি? ওগো, ও মাই, আল্লাহর ওয়াস্তে রে গো, থামো রে গো, ইখান রাস্তা রে গো। আল্লাহর ওয়াস্তে মেম্বারিগিরি হকল জাগাত দেখাইও না, দেখি হরো, সাইড দাও। আমার একটা দায়িত্ব কর্তব্য আছে রে গো। ওখানে দরবার দেও আমারে। আচ্ছা রে গো। আম্মা। আমরার বাপরে নানি, আমরার আতো তুলিয়া দিলাও রে বউ ভাই। না, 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 না। দিলাম না রে বা, মরিও না। এক দিক লাগাই মরিও না। আজকে তারে এক দিক লাগাইলিমু। এই, তোমরা তো বা, তোমরা একটু বুঝার চেষ্টা করো। ওগো মাই, হুনো, বাড়িত যেতা করো রে গো, ইতা তো বাড়ির মাঝে থাকে, সবে হুনে না। এগু তো এলাকা তো, এলাকার মাঝে যে খাসরা ভাষা ব্যবহার করো একজনে আরজনর লগে দেখো, তখন এলাকার মাঝে যখন হুনবো, তখন কিতা কইবো? তখন সারা এলাকার থাকি নু বিচার আরম্ভ অইবো তোমার তান উপরে। তখন কয়জন মুখ দাবাই রাখবায়? তখন তো খালি করি মেম্বার মাতিও না, মাতিও না। তখন দায়ভার তো আমার উপরে আয় রে গো। ওবা হুনো, তোমারে নু কইলাম হকল জাগাত মেম্বারগিরি দেখাইতায় না, হে? আর কিগির ফুয়া, কিগুর ফুয়া আমরা বিচার করতো? বাইরে এনে সিধা করি ফালাই দিমু, ঝাড়ু দেখরায় নি। আম্মা, হকল জাগাত খালি হুরুন দেখাউক্তা লাগি, তা হুরুনে কাম অইতো না। এখন যদি খালি কাটা কামালরে ফোন দেই নানি, গাঁওত কুনুগু টিকতে পারবায় নি। দূর হ গো, কিতা হালত লাগাইলা? আও, মারবার অইলে মারিলাই, মাইরা যাইগি ইখান থাকি, কাম আছে। ওই, ওই, তানরে ছাড়িয়া দেও। ইয়া মাবুদ, কিতা বা? আর বিয়া করতায় নি? না, না, না রে পুত, আর না রে বাবা, আল্লাহ বিয়া করাক না। ইটা আমি মাতিয়া পারতাম না রে বাবা, আমার ইজ্জত বাঁচাইতে পারতাম না। বাবা রে, তোমার ইজ্জত বাঁচাইবা রে, ওরে আগে আমার জান বাঁচাও, আমারে মারি লিবো। মানে আমার ইজ্জত পরে বাঁচাইতাম, তোমার জান আগে বাঁচাইতাম। ওই, ওই, মারি লিবো, মারি লিবো। তুমি বাঁচিয়া কিতা করতায়? বাঁচিয়া কিতা করতায় আর? তোমার শাসন। বাঁচিয়া যদি কও না, নিতে বাঁচাইতাম না একটু। অন্য মাঝে লাশ করে দিব আমার। তুমি মেম্বার, মেম্বার হিসাবে, ওয়ার্ড সদস্য হিসাবে আমারে বাঁচাও। আর না, তাই আমারে মারি লিবা। এই, তুমরারে কইরাম হুনো। মাতরাম না করি, আমার একটা মেম্বার হিসাবে আমার দায়বদ্ধতা আছে কিন্তু। আমারে থানা পর্যন্ত পাঠাইও না কিন্তু। থানা পর্যন্ত পাঠাইলে না নি, তে খবর অই যিবো। আরে গুলাম বাঁচি গেলে গিয়া। গুলাম কারে কইলা গো তুমি? আরে তোমারে না বা, তুমি তো মেম্বার, তুমি গুলাম নি? গুলাম তো গুলামরে কইছি। মা। বাঁচাইয়া তো লইয়া গেল গিয়া। আচ্ছা, পরে পাইমুনে। তেরা মিয়া ঘরো নি? ও তেরা মিয়া। কই গো, ঘরো নাই নি? তেরা মিয়া! তেরা দি। কে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বালা নি গো? চাচাজি, আপনে বালা আছইন নি? ওই গো, বালা আছি। তেরা মিয়া ঘরো নাই নি? জি না, তাইন তো ঘরো নাই। তাইন বারাইয়া গেছইন। ও, আইছলাম থুড়া কামে বেটার গেছে তে। তেরা মিয়া ঘরো নাই? জি না, চাচাজি। ইয়া আল্লাহ, তখন আইছলাম থুড়া কামে। চাচাজি, কিতা দরকার? না, দরকার আছিল তখন। ফোন দিলাউক্কা একটা না অয়। ও, ফোন নম্বর আছে আমার কাছে, ফোন দিছি না, ফোনো তো অকল মাত মাতা যায় না। এর লাগি সামনাসামনি আইলাম আকিল, আইলে বেটার লগে দুই কথা মাতলে বেটায়ও বুঝলা নে, আমিও বুঝাইয়া কইতাম পারলাম নে। চাচাজি, আমারে কিতা কওয়া যাইবো নি? যদি আমারে কইন, তে আমি তাইন আইলে কইলাম অনে। কওয়া যাইবো, কওয়া যাইতো না কেনে? অউ তো আমার ভাই যে কদরিস, অউ কদরিসর ব্যাপারে মাততাম আছলাম আকিল। হে যে অবস্থা লাগাইছে, অখন গাঁও দেশো থাকা বড় মুশকিল অইগেছে। যেবায়ও যাই, ওবায়ও খালি তার মাত, তার মাত, আর মাইনষে খালি খবো, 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 খবো করে। কও চাই, অখন ইজ্জত সম্মান বাঁচাইয়া থাকতাম কিলা গো মাই? কেনে চাচাজি? কদরিস চাচায় কিতা বিয়া আর এখান করিলাইছইন নি? বিয়ার কাম নাই করবার। বিয়া কিতা দি করতা? আছে নি অখন বাপের খালি সম্পত্তি? যেতা বাটো পাইছলা, সব অউ তো বউয়াইন্তরে বাটি বাটি, বাটি বাটি দিলাইলা। অখন নিজেও খাইতা পারতা না, আবার বিয়া করতা। ও আচ্ছা। ও চাচাজি, কদরিস চাচায় বিয়া করলা তিনখান। বড় দুই বউ তো ডিভোর্স অইয়া গেছে গি। আর আছে ছোট বউ। এইন তো থাকিয়াও নাই। তে সমস্যাটা কুন জায়গা? অউ সমস্যা তো রে পুত অনো। অউ যে বেটি থাকিয়াও নাই, বেটিরও তো ডিভোর্স অই গেছে, ছাড়াছাড়ি অই গেছে। জি। বেটির ঘরো বাচ্চা কাচ্চা আছে না নি? জি। ওতা তো বাড়িত রইছইন। অর বেটার ফুরির নামে তো বেটায় সম্পত্তি দিলাইলা, বউর নামে না দিয়া। অখন অউ ফুরুত্তাইন তো আবার বেটিরে আনি দিছে অউ বাড়িত। আচ্ছা, কও চাই গো মাই, ছাড়া বেটি আবার ই বাড়িত আয় কিলা? ই তো এক গেল। 2 নম্বর অইলো, ইতা যা অবস্থা কররা না নি, এন ডুগি চুরি করিলা, এন কদু চুরি করিলা, এন মুরগি চুরি করিলা, তারা একটা না একটা ফেসাল লাগাইয়াউ আছে। মাইনষে আমার গেছে দেয় বিচার। অখন আমার কথা তো তারা মানতো নায়, আমি মাততেও তো কুনু লাভ অইতো না, এরার লগে মাতিয়া ঠেকতাম নি, আমারেও ধরি দিবো তারা, তারে ধরিলায়, তারে দৌড়ায়। অউ আইছলাম আকিল তেরা মিয়ার গেছে, হে তো মেম্বার নায় নি, তারও তো একটা দায়িত্ব আছে না নি? জি। তে হে কিতা করলো, অখানতা তারে বুঝাইতাম। আর গো মাই, মাইনষে খালি খবো, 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 খবো কররা, বুঝছো নি? গাঁওর পরিবেশ তো নষ্ট অই যার, ইতা তো মুখ বালা নায়। অখানর লাগি কইরাম আকিল, যে তেরা মিয়া যদি মাততো, তখন ইজ্জত খান একটু থাকলো নে, আর নাইলে রাস্তাঘাটে আটা যাইতো নায়। ইখান তো আপনে ঠিক কথা কইছইন চাচাজি, তান ডিভোর্স অই গেছে, তাইন আবার কুন মুখে ই ঘরো আইলা? ও বেটি, আচ্ছা, অউ যে কইরায়, এরার লাজ লজ্জা শরম আছে নি? শরম যদি থাকতো, তে ছাড়া বেটি আবার তার বাড়িত আইলো নি? এরা তো ই জাতের মানুষ না, এরা তো বস্তির মানুষ, বুঝো না নি তুমি? অউ যে হে তিনটা বিয়া করলো, একটা বিয়া কিতা সারে করছে? অউ দেখো, আখতা একদিন এক বেটি এগু লইয়া আইছে, রাস্তাত নি বা কুয়াইত নি, বা হোটেলো কাম করে, অতাইয়া বিয়া করি লইয়া আইলো। কিন্তু আব্বায় একটা বিয়া তারে করাইছইন নি? সব তো তার নিজের ইচ্ছা করছে। কইরা আইজ হে বিতিকিচ্ছা, মাইনষে নানান মাত মাতের, আস্তা গাঁও নষ্ট, সমাজ নষ্ট। অখন আমরা চলতাম কিলা, বাঁচতাম কিলা? অখানতা তেরা মিয়ারে আইলে বুঝাইয়া কইও রে পুত। জি আচ্ছা চাচাজি, আপনে যেহেতু আমারে কইয়া গেছইন, বিষয়টা হুনিয়া আমার কাছেও বাদ লাগে। ইলান তো ডিভোর্স অই গেছে, এক বেটি রাখিয়া তাইন ইলান থাকতে পারতা নায়। আমি তানর লগে মাতমুনে, তাইন আইয়া হারলে তানরে আমি কইমুনে। ওগো মাই, অখানতা মাতো তার লগে। ও বেটি, খালি তো এক বেটি নায়, দুই বেটি। আর ই দুই বেটিও নায়, ফুরুত্তাইন্তে যে অবস্থা করের গাঁওর মাঝে, কইলাম না নি, চুরি চামারি কইরা ইজ্জতটা শেষ করিলার। আর বাপের যে এক জারা ইজ্জত, আর আমার যে এক জারা ইজ্জত আছিল, বা তেরা মিয়ার যে মেম্বার এক জারা ইজ্জত, ইতা কুন্তা লইতো নায়, যদি আগে ইতারে না ঠিক করে। চাচাজি, সবতা বুঝলাম, কিন্তু কদরিস চাচায় কিতা কিচ্ছু কইন না নি? তান বউ, তান হুরুত্তাইন, বউ বালা তানর কথা হুনলো না, বাইচ্চাইন্তে তো তানর কথা হুনার কথা, বাইচ্চাইন্তেও কিতা তানর কথা হুনে না নি? অউ এক মাত মাতলায় গো মাই, বুঝছো নি? কুত্তার এক দাম আছে, তার কুনু দাম নাই। আর দাম থাকতো কিলা? তার বউয়ে তারে দাম দেয় না, বাইচ্চাইন্তে দাম দেয় না, কুনুগে দাম দেয় না। কিতার লাগি দেয় না জানো নি? যত বিষয় সম্পত্তি আছিল তার, সব তো বউয়াইন্তর নামে, ফুরুত্তার নামে দিলাইছে। তে বউয়ে দাম দিত কিলা, ফুরুত্তাইন্তে দাম দিত কিলা? আর বউ থাকলে না দাম দিত, তা তো সবটি ছাড়া। একটা একটা করি তো তিনুগুরে হে ছাড়ি দিছে। আর তারে হে যদি কিচ্ছু মাতে না নি, বউও দৌড়াই লইয়া যায়, লগে লগে বাইচ্চাইন্তেও তারে দৌড়াই লইয়া যায়। এ মাতিয়া ঠেকতো নি? বা গাঁও যদি যে, অউ যে বাইচ্চাইন্তে দৌড়ায়, বউয়ে দৌড়ায়, মাইনষে দেখে না? কিন্তু আমরা তো খালি একলা নায় কেনে, আরো তো গোষ্ঠীর মানুষ আছে, এরা তো দেখিয়া খালি ছি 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 করে। না, বুঝছো নি? চাচাজি, আসলে কথাগুন হুনিয়া কদরিস চাচার লাগি বড় মায়া লাগে। মানুষটা ভুল করছইন বালা, কিন্তু বাইচ্চাইনগুনতা তো মানুষটারে বুঝতো আছে। তার ভুল অইলো অখানো, হে তো বিরাট ভুল করিলিছে। আইজ যদি বউয়াইন্তর নামে, বাইচ্চাইন্তর নামে জাগা সম্পত্তি দিত না, তা অইলে একটা দাম থাকলো নে, তারাও তার কথা হুনলো নে, কিতার লাগি হুনলো নে, সম্পত্তির লোভে হুনলো নে। ইতা তো আগেউ তাইন শেষ করিছে। বুকামি করছইন। তে বুকামি করছইন না নি? আচ্ছা চাচাজি, তে আমি তাইন আইলে না নি, তান লগে ই বিষয়ে মাতমুনে, আর আমি কইমুনে নাইলে আপনারে একটা ফোন দেওয়ার লাগি, আপনে আইয়া না অয় তানর লগে মাতিলিবা। আচ্ছা গো মাই, অখানতা মনো করি কইবা, নাইলে গাঁও দেশো থাকা যাইতো নায় গো মাই, বুঝছো নি কিতা কইছি আমি? তে চাচাজি, আপনে বউক্কা, আমি আপনার লাগি একটু চা না রে, চা খাইতাম নায়। অউ চা খাইয়া বারাই আইছি ঘর তনে। চাচাজি, কিতা মাতইন আপনে? আপনে খালি মুখে গেলে আপনার ফুয়ায় আমারে আস্তা রাখবা নি? ও, মনো চাই এবলা। বউক্কা, আমি নাস্তা দিলাম। আরে রে হ্যাঁ। বউগু বালা। কিতা কইতাম রে বা চাচা তোমারে, বুঝছো নি? আমরার গুষ্টির মাঝে কুনু খুঁত নাই, কুনু আইব নাই, একমাত্র খুঁত অইলাগি তুমি। এমন একটা কাম করছো তুমি, পথে পথে বিয়া করছো, পথে পথে বিয়া করছো, যেমনে মন ধরে বিয়া করছো। ইতারে কুনান থাকি আনছো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। পাইলিছি, ভালা অইছে। মেম্বার সাবরেও পাইলিছি, আসামিরেও পাইলিছি। এই, এই, খবরদার রে মানিক, মুখ সামলাইয়া মাতিস। তুই কিতা কস, মেম্বারও পাইলিছস, তুই আসামিও পাইলিছস, কিতা মাতস? চাচা, মুখ বন্ধ করো। তুমি কুন গলায় মাতরায়? ঘটনা কুনবায় মোড় নেয় দেখি। মানিক চাচা, কিতা বা, কিতা অইছে? কিতা কইতাম রে বাবা, তোমার চাচায় তো বিয়া করতে করতে তিনখান করলা। করউক্কা তাই তাইনর বিয়া। তান কথা তো। অয়। বুঝছি। বিয়া করিয়া তাইন যেছাতা করউক্কা, ইটা আমরা জানি। যে বেটি ছাড়ি দিছইন, ই বেটি আবার তাইনর বাড়িত কিলা, আর তাইন ই বেটিরে লইয়া কিলা সংসার করইন? হ্যাঁ। অখান তো আমরারে কও চাইন তুমি। হাছা নি বা? আরে, আরে, হুত, আমি সারা আস্তে মাতো। আমি সারা বেটি খান্দাত যাই না তো। আমারে গাঁওর মানষে পাঠায়। তাইন কিতা মিছা মাতরা? বউ তোমার না গাঁওয়ালার? না, আমার ওই এক সময় জবাব দাও, বউ তোমার না গাঁওয়ালার? জবাব দাও। আমার আছে, আমার আসলে অখন আমার নাই। কিতা গাঁওয়ালার নি? তোমার নাই যখন, তে তুমি কেনে ই বেটিরে লইয়া থাকতা? ই বেটি তোমার বাড়িত আমি থাকি না তো, আমি যাই না তো, আমি মাতাই না তো, আমি সেটা খানো দেখিয়ার না তো। মা বাপ, তার মারে আনছে বাচ্চা আনছে। বন্ধ করো মুখ। তাইন যাইন মনে হয়। ওবা মেম্বার বেটা, তাইন যাইন কি যাইন না, ইখান তাইনর ব্যাপার রে বাবা। কিন্তু একটা কথা আছে না নি, আমরার গাঁওর তো পরিবেশ নষ্ট অই যার। ইলা তো গাঁওত যদি তাইন চলইন, তে গাঁওর পরিবেশ নষ্ট করা নি তাইন। ইখান তো মানিক চাচা ঠিক কথা কইছইন বা। ছাড়ি দিছো যখন, তে কান্দার কাছে যাওয়ার দরকার কিতা? আর গাঁওর মানষর ছি, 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 জঘন্য কাম করে। তুমরা রে বাবা আছো, খালি আমার খুঁত তুকাই তুকাই, খুঁত তুকাই তুকাই। আমি কার ফাখনা দানো গিয়া মই দিলাম, কার বড়া থল করলাম, কও চাই। আর ও মানিক, ও তোর একটা খাইছলত রে বা। কার মুরগে ডিম দিল, কার মুরগে বাচ্চা বার করলো, তুই আছস খালি বিতুকি। ওবা, তুকি বিতুকি। ইখানটা বন্ধ করো। নিজর দুষ খানো আগে দেখো, হানো না বাইরর মানষরে দুষিও না। তাইন কিতা মিছা কিছু মাতছইন নি? খালি ইখান তো না, তাইনর বউ তো আইছে আইছে, ওই যে তাইনর ফুয়া এগু আর ফুড়ি, ইগুর লাগি তো রে বাবা কিতা কইতাম, কুন্তা রাখা সম্ভব না। ও আমরার কদুর জার খালি, উরির জার খালি, লুবির জার খালি, আমরা ফসল যেটা লাগাইছি, তা তারা আনিয়া খাইয়া ফালাই দিয়ে। আসলে আমি একটা পাপ করছিলাম মেম্বারিত খাড়াইয়া, আর সবে আমারে ভালা পাইয়া, ভালা পাইয়া ভোটটা দিয়া আমারে মেম্বার বানাইছো। আসলে আমি জঘন্য অপরাধ করছি আমি মেম্বারিত খাড়াইয়া। বাবা রে, না। এগুলো একটা ব্যবস্থা কর। আমি কই, মানে চাচারে কই দেবা, আমার বড় চাচা যে ইরন মিয়ার কথা কইরাম, তান লগে একটু তাই ব্যাপারটা শেয়ার করতে। আচ্ছা, ঠিক আছে। বুঝছো না? আমি ভাইসাবরে পাইলে ভাইসাবরেও কইমু, তোমারেও হুনাইয়া রাখলাম। পরে আমরা গাঁওর মানষে কুন ব্যবস্থা নিমু, কিতা থাকি কিতা করমু, আমরা তো কিচ্ছু কই না, খালি তোমার তান সম্মান তুকাইয়া। আমার চাচার লগে, চাচারে একটু তো অবগত করি দিও। আচ্ছা রে বাবা, আমার ওটা। আমি ইরন ভাইরে পাইলে তান লগে মাতমু নে। আর আরেকটা কথা, ওই যে তোমার চাচার বড় বোন শায়লা, ওগুতারে ঠিক করিলিও রে বাবা, ইগুরে মুখর এক ব্যবহার, ইয়াল্লা, ইয়াল্লা, ইগুর সামনে উবানির মতো কুনু নাই। এমন ভাষায় মাতে, ইলা মানষে মানষর লগে মাতে না। আর কথার লগে কয়, "অমুক লিডার, অমুকরে আনিলাম", না নি? ওটা ওই, বলে। ওই রে বাবা, নেতা কেতা দেখায় খালি। দেখায়, বুঝছি। আচ্ছা। ঠিক, ও এখনো সময় আছে, বুঝছো? এটা ভাতিজা। এটা বাপ, কে ভাতিজা? ও, ভুলে আইও রে, ফুত, মেম্বার বেটা। মেম্বার বেটা, কিতা রে বাবা? কবরো যে যাইতা দুদিন বাদে, এগু সামানা রেডি করছো নি? যেটা কুকীর্তি কররায়, আর এগুরে জন্ম দিরায়। যেটা মন ধরে ওটা, ফুড়ি এগু জোয়ান বিয়াল্লা, ফুড়ি এগু খালি কয় লিডার, লিডার, লিডারর লগে তাইর অত সম্পর্ক, ঘরো থাকে, লিডারর লগে সম্পর্ক অয়। আফা, আজকের যে ঘটনা ঘটছে আনি, আম্মায় তো পুরা মাইন্ড করিলিছে। আম্মায় মাইন্ড করতা কিতার লাগি? আমি কুন্তাউ বুঝরাম না। আমরার বাড়ি, আমরার ঘর, আমরার যেটা মনে চায় আমরা ওটা করমু। আম্মা, ও আম্মা, কই গেলা গো? কিতা গো, কিতা অইছে? বিদাও চাইন। তুমি ডরাইছো নি? আমি ডরাইতাম কিতার লাগি, হে? ডরানির কিতা ইখানো? আমার তো দুঃখ খালি একটাউ, তারে ফালাইয়া বাড়ি দিতাম পারছি না আজকে। ওই, ওই, বউ। ওলাও তুই তো, দেখছস নি, হ্যাঁ? আম্মা ঠিক আছে। তুই আন্তাজি টেনশন করস। এ, আমার কথা কিতা কর? এ, কিতা কর? এই গুলামর ফুয়া, কিতা কস তুই? কিতা কস? কিতা আর কইতাম? কইছে, আচ্ছা, গাঁওর মানুষ আমরার বিরুদ্ধে, আমরারে গাঁও থাকি উচ্ছেদ করতো কিলা, অউ চিন্তা করের সারা গাঁওর মানষে। সারা গাঁওর মানষে আমরারে উচ্ছেদ করিলিবো এমনে এমনে নি? এই হুন, আমার পরিচিত এক নেতা আছে, আমি যুদি অখন ফোন লাগাই না নি, তে পুলিশ কইলে পুলিশ, আর্মি কইলে আর্মি, যেছাগুরে ফাটাইবো, বুঝছস? অউ মুহূর্তে ফাটাইবো। আর হেষে নু ক্রস ফায়ার করি নু হকলটি তোরে শেষ করিলিবো। ইয়াল্লা, ইয়াল্লা, ক্রস ফায়ার করি শেষ করা লাগতো না গো মাই, আগে তো আমরার দল বাড়ি করতে অইবো। আমরা দল বাড়ি করতে? ওই। কিলা? হ্যাঁ? তোর নানিরে আনতাম অইবো, তোর খালারে আনতাম অইবো, আমরা তো দল কম, আমরা তো মানুষ কম। হুনো, বাড়ি আমার করতে অইলে বেশি মানুষ লাগবো না নি? ও আফা, আমার বেদিশা আম্মার মাত হুনো, নানিরে আনতা। ও গো, নানিরে আনলে টানতো কে? কেনে বে? তোর নানিরে টানা লাগতো কিতার লাগি? ও আম্মা, কিতা থাকি কিতা মাতো? নানিরে টানা লাগবো না? নানি নু অখান থাকি অখানো যাইন না, বেমারি মানুষ। তাইন কিখানো আইয়া কিতা করতা? তো কিতা অইলো? অখান থাকি অখানো যাইতা পারইন না, তো কিতা অইছে? তান তো মুখ বালা আছে বে, মুখ দি বোমা ছাড়বা, ঠাস ঠাসাইয়া মারবা। ইখান কিন্তু ঠিক কথা কইছো, আর খালাও তো আইছইন, জামাইয়ে ছাড়ি দিছে, তানরেও আনাইলাও। ওই, ওই, এর লাগি তো কইরাম, দল বাড়ি করতে অইবো রে বাবা, হ্যাঁ। দল তো বড় করতায়, ঠিক আছে, গাঁওর মানুষ যেমন তেমন, এখন আব্বা যে পিছে লাগছইন, তানরে কিতা করতায়? দুরো, ই গুলামর মাত খান তো আমার সামনে মাতিস না, বুঝছস নি? এর মাত হুনিয়া আমার মিজাজ খারাপ অই যায় গিয়া। এর একটা ফু দিলে হে উড়ি যিবো, এ কিতা করতো আমারে, হে? ওই আম্মা, তুমি ঠিক কথা কইছো। আব্বারে কিতা আমরা গনাত ধরি নি কও? তাইন যুদি খালি বেশি তেড়ি বেড়ি করইন না নি, নেতারে ফোন লাগাইয়া নানি তানরে একবারে গুম করিলিমু। গুম করো আর দুনিয়া থাকি তুলো নানি, যেতা করার তাড়াতাড়ি করো। ওগো, একটু আগে যে আমরা আব্বারে দৌড়াইয়া দিলাম, মেম্বারে দেখছে নানি? মেম্বার কিন্তু আব্বার ভাতিজা লাগে। তো? দেখো অখন কুন পেচ খেলার মেম্বারে। এই হুন, ই গাঁওর মেম্বার, চেয়ারম্যান, ময় মুরব্বি, ইতা কুনুগুরে আমরা গনাত ধরি নি, হে? হেগে কিতা করিলাইতো? কুনুগুয়ে কিচ্ছু করতে পারতো না। গনাত তো ধরার কথাও নায়। তুমরার নামে জাগা, তুমরার বাড়ি, তুমরা যেতা ইচ্ছা অতা করবায়, ইনো কেগুর ফুয়া কিতা মাততো, হে? কিতা গো মাই, খালি তুমরার তুমরার করো কেনে? আমরার জাগা মানে কিতা তুমার জাগা না নি? হ্যাঁ, হি তো আছে, ঠিক আছে। আমরার জাগা, আমরার জমি, আমরার বাড়ি, আমরার ঘর, আমরা যেতা ওই ও। ইনো কিগুর ঘরো কিগে মাততো রে? ইতা হিসাবও ধরি নি আমরা কুনুগুরে। যেগু আইবো না নি, খালি বাইরাইয়া, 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 বাইরাইয়া খেদাইবো। গেট থাকি বাপ ছাড়ছি না, আর অন্য কেউরে ছাড়ি দিমু। ছাড়ি দিমু নি। ওই ও। বাপ মা, এখন যেহেতু মেম্বার আর এরা ইয়ে করে, এখন আমরা কিতা করা যায়, অখান চিন্তা করা। ওই, ওই, ইখান কিন্তু একটা কথার মতো কথা। আসলে তো আমাদের বুদ্ধি আছে রে, তোর মাঝে মাঝে কই সিধা, আসলে তুই ইলা সিধা উধা নায়। এখন হুনো, মেম্বারে যখন দেখিলিছে, তে হে কিন্তু একটা পেচ ইখানো খেলবো। তে কিতা করতাম আম্মা? নেতারে ফোন দিয়া কিছু ফুয়াইন আনাইলিতাম নি? ধুরো আফা, কিছু ফুয়াইন আনাইলে আরো তিন বেড়া লাগবো। তুমার ইতা নেতা কেতা ফালাইয়া তো। আচ্ছা হুনো, আমার কথা হুনো, নেতা কেতা সব ফালাই দাও। আমি কিতা কই, অখান মন দিয়া হুনো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? ওই রে ভাই, ভালা আছি। তুই ভালা নি? জি, আলহামদুলিল্লাহ। আপনারে পাইলিছি ভালা অইছে। হ্যাঁ। আমি আপনারে মনে মনে তুকাইরাম, আপনার বাড়িত গেলাম। ও আচ্ছা, তে হুন, আমি তোরে এক কথা কই। কদরিসের ব্যাপারে আমারে তুই কুন্তা কইস না, আগেও তোরে হুঁশিয়ার করি দিলাম। আর যুদি কুন্তা কওয়া লাগে, কওয়া বাইরে। ভাই, যেতখান পারি তোরে সাহায্য করমু, তোর লগে যাইমু। ইয়া আল্লাহ ভাইসাব, অউ একটা কথা কইলা নি। আপনে অইলা কদরিস ভাইর বড় ভাই, আপনারে যুদি না কই, তে কইতাম কারে? ও হুনো সাহেবলা, আমারে কইতে কিতা গাঁওত আর মানুষ নাই, গাঁওত ময়-মুরব্বি নাই, মেম্বার নাই, চেয়ারম্যান নাই, তারার গেছে কস না কেনে রে ভাই? ও ভাই, মেম্বার চেয়ারম্যান তো আছইন, অখন যুদি আমি ডাইরেক্ট মেম্বার চেয়ারম্যানর গেছে যাইতাম গি, তে ই সময় কইলা নে, আমি কিতা তার ভাই আছলাম না নি, আমি মরি গেছলাম নি? অখন আপনে কইরা মেম্বার চেয়ারম্যানর গেছে কেনে গেলাম না? তুই তো বড় ফেসুক রে, অখন ফালাই দিলে আমারে ফেসের মাঝে। আচ্ছা, কছাই কিতা সমস্যা? সমস্যা না নি তে বা ভাই, অউ যে তুমার ভাইয়ে বিয়া তিন চাইরখান করলা, করিয়া বেটিন্তরে ছাড়ি দিলা, অতা ছাড়া বেটিন আবার বাড়িত লইয়া আইরা, থাকরা, খাইরা, ইটা কিতা এলাকার পরিবেশ নষ্ট অর না নি? গাঁও দেশর ফুয়ার ফাঙ্গা দেখিয়া তো নষ্ট অইতো নায় নি? কউক্কা চাইন, ইলা যুদি করইন আপনার ভাইয়ে, গাঁও দেশো থাকা যাইবো নি? গাঁও দেশর মান ইজ্জত থাকবো নি? না আপনারার থাকবো, না আমরার থাকবো, কউক্কা। ও ভাই, অউ মাত তো আমিও মাতরাম, অউ মাতের লাগি গেছলাম আমার ভাতিজা তেরা মিয়ার গেছে। গিয়া তারে পাইছি না, তারে যুদি পাইতাম, তে তার লগে মাতিয়া আইলাম বা একটা বিহিত করলাম নে। কিন্তু আমি যে মাততাম রে ভাই, কছাই আমারে তারা মানে নি? মানে না, কুনু সময় মানতো না। আর আমারে মানতো কিতা, তারেও মানে না, তার হুরুতাইন্তে মানে না, তার বউয়েও তারে মানে না। ঠিক কথা কইছইন ভাই। যে ব্যবহার, যেলা তাইনর ব্যবহার, অলা তাইনর বউয়াইন্তর ব্যবহার, তারার লগে মাতা যায় না, মাতলে আর ইজ্জত লইয়া বাড়িত যাইতা পারতা না। আচ্ছা, কছাই, এরার লগে মাততে অখন ঠেকতাম নি? ইজ্জত খান যেতখান আছে অতখানউ থাকি যাউক। গাঁওর মাইনষে হয়তো মন্দ কর, কিন্তু হিনো গেলে তো একবারে কুন্তা রইতো নায় আর। না তো মাততাম পারি, বউততা মাতি না, চিন্তা করি আপনার কথা কই, আপনারও তো মান সম্মান আছে, যেটা তারপরেও আপনে তো ভালা মানুষ। অখন ইগুতা যুদি ইলা চলতে দেওয়া যাইতো না, একটা ব্যবস্থা নেউক। ওই রে ভাই, ব্যবস্থা নিরাম, ব্যবস্থা তো নিতে অইবো। কেনে আমরা তো বাঁচতে অইবো না নি, আমরা তো ইজ্জত সম্মান লইয়া চলতে অইবো। তুইও যুদি পারস মেম্বারর লগে মাত, আর আমি তো মেম্বারর লগে মাতমু। মেম্বারর গেছে গেছলাম, পাইছি না। হে অবশ্য বাড়িত আইলে আমারে ফোন দিবো, আমি মাতমু নে। ইয়া আল্লাহ ভাইসাব, মেম্বারর লগে আপনে মাতউক্কা। আমার মেম্বারর লগে দেখা অইছিল, মেম্বারে কইছে বড় চাচার লগে মাতউক্কা। অখন আপনার গেছে আইলাম, আপনে কইরা মেম্বারর লগে মাততাম। আপনারা দুইওজনে মিলিয়া যে একটা ব্যবস্থা নেইন, একটা ব্যবস্থা নেউক্কা। আমরা কার গেছে যাইতাম? ও আচ্ছা, হে আমার কথা কইছে। জি। আচ্ছা রে ভাই, আমি মেম্বারর লগে মাতরাম, মাতিয়া ইটার একটা ব্যবস্থা দিয়া করতাম পারি নি। জি আচ্ছা, একটা ব্যবস্থা নেউক্কা। ওই রে ভাই। এরার যেলা মুখ ভাত, তারার আত অলা ভাত। আত ভাত? আত ভাত কিতা, আমি কুন্তা বুঝলাম না। ইয়া আল্লাহ ভাইসাব, আমরা যুদি একটা মুরুগ তারা বাড়ি বায়, ইগু আর ফিরিয়া যায় না, ইগু তারা ডেগো যায়গি। আমরার বাড়ির কদু, উরি, লুবি, কয়ফল আম্মায় শখ করি লাগাইছইন ঘরর কান্দাত, পাকনা কয়ফল অগুনতাও নাই। তো আপনার ভাই ভাতিজা ইতা। হায় রে হায়, ইস, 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 কিতা যে করতাম। ই দশা তো আমারও। আমার বিছরাখান একবারে খালি। একা অউ কামলা টামলা ধইরা করাই, কুন্তা খাইতাম পারি না। আমারও অলা। ঘরো হামাইয়া কুট্টি তুই মুরুগ নুরুগ তারা ধইরা লইয়া যায়। কইরা আগ থাকতে একটা ব্যবস্থা নেউক্কা, নাইলে কে কুন দিন কুনবায় কুনটা করবো। আপনারার বায় চাইয়া কেউ করে না, আমরাও কুন দিন কুনানো পাইলে কুন ব্যবস্থা নিমু, বাদে কইবা রে ভাই, আমরারে মাতাইলে না। আচ্ছা রে ভাই, তে আমি মাতরাম মেম্বারর লগে, একটা ব্যবস্থা কররাম আমি। কিতা করমু অখন, ঠিক আছে, অখন ভাইয়ে যদি পাগলামি করতো না, আর ইলা সত্র বিয়া করতো না, বেটিন্তরে রাস্তা রাস্তা বেটিন্তরে বিয়া করতো না, তাইলে আমরার ই দশা অইতো না, বাপ দাদার ইজ্জত খানো যাইতো না। জি, এটা বুঝলাম। জি, আচ্ছা, আচ্ছা। আচ্ছা। একটা ব্যবস্থা নেন। আচ্ছা রে ভাই, আচ্ছা। জি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়া আল্লাহ, কও চাই অখন, ই মানুষ মেলো মুখ দেখাইতা কিলা, কও চাই। মনো নু কর অখন, যদি তারে আমি পাইতাম, তে জুতা দি বাইরিয়া তারে আমি দাঁত বইতাম। ও সীমা, সীমা। জি। ডাকি মনে হয় কই? আইরাম গো, একটা কামো আছি, আইরাম। ও, বেটি, কিবা না তোর কাম সারিয়া আইরা। ইয়া আল্লাহ, আমি তো বিকালে যাইতাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ভালা নি? অবস্থা, ভালা আছইন নি? আছি রে পুত, আল্লায় রাখছইন আর কি, দৌড়র উপরে। হ্যাঁ। দৌড়র উপরে যাবা না নি? আচ্ছা, কইন আমারে, ইতা কাম কেনে করছইন, হি? যেতা কামো আপনার এইরকম অবস্থা অইবো। বাবা রে, কাম করি। আইও উঠি যাই, যাই গি রে। কেনে? ও তো আমি বাদ কিচ্ছু কইলাম না আপনারে। সারা বউয়াইন্তে যখন, বাচ্চাইন্তে যখন ইতা এলাকা দৌড়ায়, তখন কিন্তু আপনার মান সম্মান যায় না। বাবা, আমারও তো জান বেটা, আমারও তো জান, যেন যাই, যেন বই, যেন মাতি, যে মাতায়, বড় আশা করি যাই। ওখানো গিয়েও ও কুটা হুনি, ও কথা গেছি হুনি। তাইন মিছা কিচ্ছু কইছইন নি? এরে, বড় চাচা আইছলা। চাচা আইছলা? আরে, ও, তোমারে তুকাইয়া আইছলা। কিতা কইলা? ও তো, ও তো তানোর ফুয়া ফুড়ি, এরা মাইনষর বাড়ি কথা চুরি করিলা, কথা চুরি করিলা, তারপরে বিচার আচার, গাঁওত মুখ দেখাইতে পারে না, মান সম্মান লইয়া থাকতে পারতা না, ইটার একটা বিহিত করতায়। ওবা, এলাকার মাইনষে আমারে ভোট দিছে রে বা। ভালা পাইয়া তো ভোট দিছে। না আমি টেকা দি ভোট কিনছি বা। তো বংশর ইজ্জত মারে রে বা। আমি কিতা করতাম, তুমি কও চাই? বাবা রে, অ পুত, তুমি অখন আর কিতা করতায় রে পুত, কও চাই? বাবা, তুমি একজন ওয়ার্ডর সেবক, মেম্বার, জনপ্রতিনিধি। সবতার বাদে তো আমি তোমার চাচা। চাচারে বাঁচাও রে বা পুত। আমি তো অখন টাইট মরি গেছি, ভুল করিয়া। বাবা রে বাবা, যে লের মাত মাতরায়, ও মুখে এমনে নি বিয়া করতায়? যেগুর কান্দাত গেছো, ওগুর কান্দাত ওলা লেলে লেলে মাতিয়া এগুরে কাবু করিয়া ওলা বিয়া করছো তুমি। অখন আমি মেম্বার, আমি মেম্বার খালি একলা তোমার বিচার করতাম নি বা? এলাকাত কিতার বিচার করা লাগতো নায়? এলাকার মাইনষে আমারে পাইতো না আর? চাচা তো ঠিক কথা কইছে। তুমি মেম্বার, বড় চাচাও কথা কইয়া গেছে। তুমি মেম্বার হিসাবে কোন দায়িত্বটা পালন করো? অগু সমাধান তুমি করতে অইবা। হুনো, গাঁওর মাইনষে ইতা বিচার আচার করার আগে তোমারটা তোমার সমাধান করতে অইবো। তুমি না করলে কে করবো? এক কাজ করো, সেটা বাদ দাও, চিন্তা না, বাদ দিয়া যাই কি? অত অভিনয় করি না, যাই কি? সব দিন হাবি খুশি দৌড়া তোমারে খাবাইছে নি? খাবাইবো নি? খাওয়াইছে। খাইয়াইছো না কিতা? না খাইয়া ফিটা দে। ওই সে হাত কুদাইও না। খাইছি না রে বা। চাচা, তুই হাত মুখ ধুইলে কান বাদ দিবে। আচ্ছা। যাও। আচ্ছা। ও বাথরুমে যাইও। আবার যাইও কি না? না, না। ভাত খাইয়া যাইও। আচ্ছা, আচ্ছা। ইজ্জত মারলা রে বাবা। আসলে তুমি ইজ্জত মারলা, আমরা সব বংশ। ভাতিজা ভুল করিলিছি। খালি ভুল মারিও না। বুঝলাম না, একটা বিয়া করছো। দুইটা করে দিছো, তিনটা বিয়া। ছি! যাইও না কিন্তু। বাবা রে, গেছি, মাতিছি, ভাল লাগছে। হইছে বিয়া বইতো, না করতাম আর পারছি না। বিয়া করিলিছি, খাওয়াইবার তৌফিক আছে। মানে বিয়া, বেচারে ফুত। যাইয়া, যাইয়া বেটা, যাইয়া। তোমারে কইছি নি? কিতা কও? কান্দাত গেছো, মিঠা মিঠা মাতছো, ইখান তো আমি তো কইতাম। এর লাগি বিয়া করা লাগছে। বাবা রে। জেলা মাতো রে বাবা, উনাইয়া পড়ে গেলে লাগে নাকি, কিছু বুঝো না। কইলাম না, তো দুইটা গিয়া। বেটা, আর তুমি উঠাইতে নাই? ইখান উঠাইতে তো দেখাই দিলাম যে ইখান উঠাইতে। বালতিত পানি আছে নি? তে পানি আছে। বাকি তো আছে। ভাই গো ভাই, ক্ষতি করো রে বাবা, আমি কেউ কুনানো গিয়া দুখ করতে পারি না, সুখ করতে পারি না। সব খালি কোথায়, খালি কোথায়। এখন এটা বড় মুসিবত আছে বলছে। কিতা? আইলাম। পাগল হয়ে গেছে। যা। ও গাছ যে কাটে, ও তারপরে তোর খবর দে। গাছ এগুন কাটিলিতাম, তে রাখিয়া কিতা করতায়? ইয়াল্লা গো মাই, গাছ কাটিয়া কিতা করতায়? বড় অউক, বড় অইলে কাটতে পারো। না, না, বড় অওয়া লাগতো না, তো সব কাটিয়া লাকড়ি হিসাবে বেচো। বুঝছো নি? লাকড়ি হিসাবে আটি বান্ধি, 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 বান্ধি বেচিলিবায়। এই, খবর দে চাই। তুমরা যে ইনো গাছ কাটবার মাতামাতি কররায়, তুমরা কার গাছ কাটতায়? কিতার গাছ কাটতায়? কার গাছ কাটতাম আবার? আমরার গাছ আমরা কাটতাম। অয়, আমরার গাছ আমরা কাটতাম। তুমরার গাছ? ই জাগা ইখান কার? আমরার জাগা। তুমরার জাগা? তুমরার জাগা বা ইলা কইতো নি? তুমরার জাগা ইলা কইতো নি বেটি? তোর বাপে আমার গেছে জাগা বেচিলিছে। তোর বাপের আর কিচ্ছু আছে নি অখন? আব্বায় বেচছইন, আমরা তো বেচছি না। ওই, ওই। এ তো তুমরা বেচতায় না বেচতায় কিতা? তুমরা কে? যে মালিক হে আমার গেছে বেচিছে। তুমরা আবার কইতায়। আরে হুনো, তুই মাততো না। মাতলে আমার ভাতিজে মাতবো। তুমি ইনো মাতো কেনে ইয়ারি? পালাইতাম তো পারতাম নায়। বাইর ঘরো ভাতিজি। ওই নি, ভাতিজি মাততো। এ তুই মাত গো, মুখো ফিরে দে কিচ্ছু না। গেঞ্জাম করতাম চাইরাম না। আপনেও গেঞ্জাম করবা না। আমার বাপে যদি আপনার কাছে বেচিয়া থাকইন, আমি তো বেচছি না। তে তোর মা বাপ তো মালিক বেটি, তুই তো আর মালিক না, তাইন তো আমার গেছে বেচিলিছইন। তাইন মালিক অইযিবা কিলাখান? আমি তানর ফুড়ি কেনে, আমি পাই না নি কুন্তা? তে তাইন বেচিলিছইন তান জাগা, তুমি পাইবা কি? এরে হুনো, কাইতে তার না মাত। কইলাম না আপনারে মাততা না আপনে, তুমি মাতো কিতার লাগি? তুমি সারা বেটি, আমার ভাইয়ে তুমারে ছাড়ি দিছে। মাততে অইলে আমার ভাতিজির লগে আমি মাতমু, ভাতিজিরে বুঝ দিমু। তুমি ইনো মাততো না, না করি দিলাম। ও বেটি, কুনানো লইয়া আইলে? তারা দেখি কথায় কথায় খালি কয়, "সারা বেটি, সারা বেটি।" আমি কুনু বুঝলাম না কিচ্ছু, আমি কিন্তু দাম পাইয়ার না। আম্মা, ইতা মাত তুমি কানো জাগা দিও না। আমার বাপে তুমারে ছাড়ছইন, আমরা কিতা তুমারে ছাড়ি দিছি নি গো? তুমি তো অখন আমরার মা আছো। আমার জাগা মানে তুমার জাগা, আমার বাড়ি মানে তুমার বাড়ি। ইতা ফালতু মানুষর কথা কানো জাগা দিও না। ঠিক কইছস গো মাই। কিতা কইলে? আমি ফালতু মানুষ? অয়, অয়, কইবে তো। মান মান জি আর গাইয়ান মান ঘি। তুমরা তো আর বালা মানষর লগে থাকছো না, বালা জাগাত থাকছো না। বালা জাগাত যুদি থাকতায়, তে বালা ব্যবহার শিখলায় নে। বুঝছো নি? থাকছো তো বাদ জাগাত, এর লাগি বাদ ব্যবহার করলে। মুখ সামলাইয়া মাতো চাচা, মুখ সামলাইয়া মাতো। ভুলি যাইমু, বাপর ভাই চাচা তুমি আমার। ইখান তো আমি ভুলি যাইমু। কিতা কইরা হে? কিতা কইরা, হুশ আছে নি? আমি কুনতা বুঝলাম না। তোরে কিতা কইলাম আর তুই আমারে কিতা কইলে? তুই আমারে উঠতে আরো গাইল দিলে, কইলে ফালতু মানুষ। অখন যুদি খালি নেতারে ফোন দেই না নি, গুম নু অইযিবায়। হ্যাঁ? গুম অইযিমু? এ বেটি, ইলা মাতলে অইতো না। আমার ঝাড়ু খান লইয়া গি যায়, ঝাড়ু দি কটা বাড়ি দিলে তো ঠিক অইবো, আর না ঠিক অইতো না। তুমার তো শরম করের না, তুমি যে অউ মাত মাত, তুমি কুন শরমে আমরা গাঁওত আও কও চাই? সারা বেটি, আমার ভাইয়ে ছাড়ি দিছে। তুমি কুন শরমে আমার লগে মাতরায়, ওই কারণে শরম করের না? কোন অধিকারে মাতো আমার মার লগে আইয়া? বাউর রইছো নি তুমি? বাউর রইছো না? ওই যে বারবার কও সারা বেটি, সারা বেটি, আমার বাপে আমার মারে ছাড়ি দিছইন। বালায় বালায় ইখান থাকি যাও গিয়া, আর নাইলে কিন্তু বউত অসুবিধা অইবো। ইলা যাইতা না, ইন থাকি যাইতে অইলে বেইজ্জত অইয়া যাইবা, বেইজ্জত করিয়া বিদায় করমু ইন থাকি। ভুল আমার অইছে, আমি কার লগে মাতলাম? তুমরা আস্তা গাঁওত চুরি চামারি করতে করতে আত লাম্বা অইগেছে রে নি? অখন আইয়া আরি আমার বাগানো আত দিলাইছো, গাছ কাটি লিতায়, হ্যাঁ? দেখো কত বড় সাহস। এ বেটি, হুনরে নি, আমরা ইনো চুর কইলিলো। আম্মা, ইতা ফালতু মানুষর লগে মাতিয়া রানি কুনু লাভ নাই। আগে অউ বুড়া বাপর লগে বুঝিলো। তাইন কারে জিকাইয়া জাগা বেচিছইন? আও। দেখি রে বাবা, ধরো। ছি, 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 ইয়া গফুরে রহিম। আমার ভাই কদরিছ ইগু, এ অইলো সবচেয়ে বড় মানে দুর্নীতির বাজায়। কুন জাগাত যে বিয়া করছে, কুন নারীর মাঝে যে গেছে, চিন্তা কররায় নি। আমি মুখ ভরি ভাতিজি ডাকি, আর তাই আমারে কিতা কয়, হ্যাঁ? চাচা করি তো এক জারা দামও দিল না, আমারে বেইজ্জত করি গেলোগি। আর ওরে তুই করি মাতাইয়া পাইলাই হারামজাদারে। আজকে তারে আমি দুনিয়া কই বাসাইয়া আগে শরীর এখানে তো বেশি করে। এই, এই, অনো খাড়া। সালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। আচ্ছা, তোরে কিতা করতাম, ক চাই? কিতা ক চাই, তোরে অত বুঝানি বুঝাইলাম, ময়নার লাখান বুঝাইলাম, তুতার লাখান বুঝাইলাম, কইছিলাম, কিতা কইছিলাম যে অত বিয়া করিস না, পথে পথে বিয়া করিস না। কইরা আইজ কিতা করলে, কিতা অইলো? না তোর সুখ অইলো, না আমরা দেশে গেছে আটতা পারলাম। ভাই সাহেব, আর কইন না, আর আমারে শরম খান দিন না জান, আমি এমনু শরমে মাথা খান উঁচা করি আর থাম পারি। এই, তুই কিতা কস? তোর শরম আছে নি? তোর শরম যুদি থাকতো তে পথে ঘাটে বিয়া করলে না নে। কত বুঝানির পরেও তোরে কত লাখান বুঝাইলাম, কইলাম অত বিয়া করিস না, আর আজলি মরা মরিস না। ভাই সাহেব, আমি বুঝছিলাম না রে ভাই সাহেব, যে যত বিয়া তত জ্বালা। আমার মন গেছিল গিরে ভাইসাব। আর বুঝছিলাম না যে ই রঙ্গে আমার দিন যাইতো নায়, আর ই দিন আমার লাগি যাইবো, আমি বুঝতাম পারছি না রে ভাইসাব। ওই বুঝতে কিলা? জ্বালা তো তুমি একলা ভোগ কররায় না, আমরারেও জ্বালাইরায়, আস্তা গাঁওর মাইনষরে জ্বালাইরায়। ওই রে বা ভাইসাব, হাছা এখান কথা কইছো ভাইসাব। এমন এখান ভুল করছি রে বা ভাইসাব, বুঝছো নি? এখন আমি কান্দিয়া কুনু কুল কিনারা পাইয়ার না, খালি হায় হায় হায়, আর অশান্তি আর অশান্তি, যেনো যাই অনর মাঝেও অশান্তি খালি পাই, আর খালি বদনামি অয়। আল্লার ওয়াস্তে রে বা ভাইসাব, আমার ই চিন্তা না মাতলে অয় না নি, আমার শরম করের। শরম করের? আর যুদি শরমের কথা কস না নি, তে জুতা খুলিয়া একবারে বাউগে চাউগে করে খেছি দিমু, শরম উরম সব বিনাশ করি ফালাই দিমু। বুঝছত নি? মাততায় পারবা, মাততায় পারবা রে বা ভাইসাব, তুমি বড় ভাই, তুমি মাততায় না তে কে মাততো? একটা কেনে 100টা। কারণ আমি ভুল করছি তো। ভুল করছত? এই ভুল তো তুই একটা করছত না। তুই তো প্রথম ভুল করছস কিতা? পথে পথে বিয়া করছস। আর যেটা কারণে বিয়া করছস, একটা ভালা মাইনষর ফুরি বিয়া করছস না। আচ্ছা, ক চাই, অউ যে আমি তো বিয়া করছি, আমার বাইচ্চা কাইচ্চা অইছে, সব টিন তো আছে, কিন্তু বড় ভাইসাবে তো বিয়া করছইন। বড় ভাইসাবর ঘরো ফুয়া, ফুরি, তারা বিয়া শাদি কইরা দিয়া, তান সম্পত্তি কিতা তারারে দিছইন নি? না। আমার সম্পত্তি কিতা আমার পুততাইন্তরে দিছি নি? না, না, না। আচ্ছা, তুই ই বেবাটিটা করলে কিলা ক চাই? তুই এখনো জীবিত আছস। অউ যে তোর বিষয় সম্পত্তি যেতাউ আছে, আমরা ভাইয়ে আইলি বাট কইরা যা পাইছি, তোর তো অখান একানা সম্পত্তিও নাই। তুই তোর সব বউয়াইন্তর নামে, বাইচ্চাইন্তর নামে দিলাইলে। তার কারণটা কিতা? কারণ অইলো গিয়া ভাইসাব, আমি তো বিয়া করতে করতে তিনখান করিলাম। আমার তিনো বউর ঘরো মোটামুটি মাশাআল্লাহ আলে আওলাদ অকল আছে। আমি চিন্তা করলাম ভাইসাব যে যুদি আখতা খোদার হুকুম অয় আর আমি চউখখান মুজিলাই, তে আমার তিনো বউর ঘরো যে আলে আওলাদ অকল আছইন, ইতায় মায় দরবার ফসাদ করবা, ঠাউলা ঠুলি করবা। তে আমি হায়াতে থাকা অবস্থায় আমি তারারে এই বাগ বাটুরা কইরা যার অংশ যতখান পড়ে দিলাই। অউ ফসাদ দরবার করতা না, বদনামি অইতাম না করি ভাইসাব, আমি দিলাইছলাম, সরলতা ভাবে দিলাইছলাম রে ভাইসাব আমি। সরলতার ভাবে দিলাইছো, নায় নি? জি। আচ্ছা, বুঝলাম, সরলতার ভাবে তুমি দিলাইছো। বড় বেটিরে ছাড়ি দিছো, তুই সারা বেটি তোর বাড়িত কেনে? ভাইসাব, বাইচ্চাইন্তে তারার মারে আনিলিছে, ইটা না আমি আনছি না, আমার কুনু মাত কথা। বাইচ্চাইন্তে তারার মারে আনিলিছে, নায় নি? তুমার ইনো কথা নাই, তে থাকবো কিলাতে? অউ যে মাইজম বেটিরে তুই জাগা সম্পত্তি দিলে বেটির নামে, দিলাইছস ভালা করছস, বেটির নামে সাফ করলে করি লেখে নে। অখন বেটিয়ে তো সবতা বেটি অইছে, সবতা বিনাশ করি ফালাইতে। ভাইসাব, তো বললো দিলাইছলাম, আমি মনো করছি যে মানে মাইর করউক্কা না, ফসাদ করউক্কা না, মানষে হাসউক না, এর লাগি দিলাইছলাম, সরলতা ভাবে দিলাইছি, দিয়া অখন ভুল করছি। আবার কয় সরলতা, আবার কয় সরলতা। তুই যে তিনটা চাইরটা বিয়া করছস, একটা বিয়া কিতা সুসাদে করছস নি? সব কিতা অসাদে বিয়া করছস। আর আইজ এই বিচিকিচ্ছা আমরা বহন করতর, গাঁওর মাইনষে বহন করতর। তোর বাড়ির সামনে দি যাইতাম পারি না, তোর বউয়ে তোর হুরুতায় দৌড়াইয়া লইয়া যায়, মনো করতে তোর লাখানউ মনো কয় আমরা। আস্তা জিন্দেগি তো খালি ভুল করলিছি, ভুল করলিছি। এই, অখন তোর বাড়ির সামনে দি আমি আইরাম, তোর বউয়ে, তোর হুরুতাইন্তে আমারে যে গালাগালি করলো, আর তুই কইরে ভুল করিলাম, ভুল করিলাম, নায় নি? ও ভুল করিলিছে তারা। আবার ভুল। ও ভাইসাব, ও ভাইসাব, ও ভাইসাব, ও ভাইসাব, ও ভাইসাব, ভাইসাব, আর ভুল করতাম না। ভাইসাব, আর, ও সুজাত ভাই, ও সুজাত ভাই, ও সুজাত ভাই, ও ভাইসাব, ও ভাইসাব, ভুল করিলিছে। খালি ভুল, ভুল, তাইন আর মাইনষে ভুল করে না। ভুল করিলিছইন তাইন। ভুল করিলিছইন। আমার জান জ্বলে সিধা একবারে। আরে ও কদরিছর কপাল রে, ও তকদির রে, আমার ভাগ্য রে, আয় রে আয়। সারা বেটিও মারে, সারা বেটির ফুয়াইন্তেও মারে, বুড়িতেও মারে, তিনগু বউয়ে দেখতেও পারে না, দৌড়াইয়া মারে। মারতে মারতে রইছলাম বড় ভাই, বড় ভাইয়ে মারলা রে, আমার নসিব, আমার তকদির। জান বার অইয়া যাও না কেনে, বার অইয়া যাও না কেনে, তো আর মাইর খাইলায় না, আর বেইজ্জত অইলায় না। আমার নসিব আসলি। আল্লাহ তকদিরে মারছিলা খালি। কান্দনটা বন্ধ করো রে বা। তুমি মাতরায়, তুমার মাত তো কিচ্ছু আমি বুঝরাম না। তুমি অতটা কান্দিরায় কিতা লাগি? তুমি মারছইন কিতা লাগি? তুমি আরো ইয়ে করো। ইরম চাচা তুমারে মারছইন, এমনে মারছইন নি তুমারে? তুমারে আরো আগে মারা উচিত আছিল বা। আমরার বংশটারে তুমি নষ্ট করলায় রে বা, ইজ্জত নষ্ট করলায় তুমি। কিতা? ইখানো আমার কুন্তা করার নাই। আমি কিতা করতাম? ছি, ছি। কান্দনটা বন্ধ করো রে বা। ও? যন্ত্রণায় আর ভালা লাগে। দুই দিন বাদে বাদে, দুই দিন বাদে বাদে। কিতা অইছে? আর কিতা অইতো? কদরুর চাচার ব্যাপার। ইয়া মাবুদ। ও তো কান্দিয়া ফোন দিছইন। বড় চাচায়, মানে ইলম চাচায় মারছইন তানরে। রাস্তাত ফালাই বুলে মারছইন। চাচায় মারলে তো আর এমনে এমনে তানরে মারছইন না। নিশ্চিত কুনু কারণ আছে, এর লাগিও মারছইন। কারণ তো অবশ্যই আছে। এলাকাটা নষ্ট কররা। একে জাগাত বিয়া করছইন, একখান আর দুই তিনগু করি জন্মাইছইন। কথা পর্যন্ত ফিটইন। যে বেটিরে ছাড়ি দিছইন, হকে পর্যন্ত ফিটে। তুমি একজন গাঁওর মেম্বার, গাঁওত মুখ দেখাই আটো কিলা? বুরকাটা আনো তোমার। ও তোমার বুরকা ফিনমু, ফিন্দিয়া তো আটমুনে। জ্বালা কত আগুন দিরা, আটরাম কিলা? তো কিতা করে বই থাকতাম নি? জনপ্রতিনিধি, বারো তুই মনে আমার ই যে অবস্থা শুরু অইছে, মান সম্মান লইয়া থাকা তো দায় অইগেছে, হি? ইটার একটা সঠিক ব্যবস্থা করো। যে বেটি ছাড়ি দিছইন, ও বেটিও বেটার বাড়িত আইয়া বই রইছে। আর সব থাকি বুকামি করছইন, তিনো বেটিরে জাগা সম্পত্তি সব লেখা দিলাইছইন, নিজের নামে রাখছইন না কুনতা। ভালা অইছে, ভালা অইছে। আরে ফতে ফতে ঘুরতো আর লাভ খাইতা অখন। ছি। তা তো হবো। আমার চাচা ভাতিজা এখন। বুঝতে হবে ভাতিজা। ভাতিজা না পায় না। ভাতিজা জাগা তোমার মুখ রইছে না। ইয়া বাবা, আইজ মরবো, কাইল মরবো, বেটাই, এই ধরনের কোনো জোর নাই। দিছে পালা করে, চাচা, বড় চাচা। আর ভাঙিল না। তে কিতা মাতো, দিছে দিছে কইয়া, হে? সবতার পরে তোমার চাচা, এরপরে তুমি মেম্বার। মেম্বার হিসাবে তোমার একটা দায়িত্ব আছে না নি? অয়, অয়। মেম্বার অইয়া তো আমি পাপ করছি তো। মেম্বার অইয়া সব দায়িত্ব তান। আর এলাকার কুনু বিচার কাছারো আমার যাওয়া লাগতো নায়। আর কেউ কিছু দেখা লাগতো নায়। খালি তানটা দেখমু। ও বয়সে বেটা তিন খান চার খান বিয়া করে। বিয়া করিয়া, ইয়া মাবুদ, বউয়ে মারে, বাচ্চায় মারে, সব তিনটা হাবি গুষ্টি মাররা। যে বেটিন্তরে ছাড়ি দিছে, ও বেটিয়ে দৌড়াইয়া মারে। ইলা রাগ গুসা করি তো ইটার কুনু সমাধান অইতো নায়। সব থাকি ভালা অইবো, তারা ফ্যামিলির সবাইরে আনিয়া পারিবারিকভাবে বিষয়টা শেষ করো। আর নাইলে পঞ্চায়েত বওয়াইয়া যেবলা বিচার আচার অইবো, মান সম্মান কুন্তা থাকতো নায়, সবতা যাইবো। কত চিন্তা, কত করা লাগে। মানে যে অবস্থা লাগাইছো। আর কিতা? হুনো আমার বাসা। বড় চাচা, হুরু চাচারে, আপনারা সবরে আমি আনাইছি। ই যে অবস্থা চলের, এখন থাকি যদি একটা ব্যবস্থা না নেইন, তে এলাকার মানষে আমরারে বেইজ্জত করি এলাকা ছাড়া করবো। এখনো যেগে চউখেদি চাইয়া মাতার সাহস নাই, ওগে গাড়া উঠে মাততো চায়। বড় চাচা কিছু কউক্কা। আমি কিতা মাততাম রে বাবা, কও চাই। আমি তো আনলাম যে তোর গেছে গেলাম, কইলাম তুই ওগু শেষ করি দিবার লাগি, ও ঘুরাইয়া আমার গেছে বাড়া। আমার কথা তারা কেউ মানে না কিতা? না, হেও মানছে, আমার ভাই যে কুনুদিন মানছে না আমার কথা। ও যে তারে না করলাম, বিয়া করিস না, করিস না। একটা বিয়া, সুসারের একটা বিয়া করো, অসারের বিয়া করতে করতে এখান এখান করে তিনখান করলো। মানলো নি আমার কথা? তারপরে কইলাম, এক কাম কর, তুই জাগা সম্পত্তি ইতা খবরদার, এরারে ভাগ করি দিস না। মানলো নি? ওইও তো ভাগ করি দিল। বা কোন কথাটা হে আমার মানলো? এর লাগি তো ফুতে ফুতে ঘুররা, দাম পাইরা নি। তখন যদি বড় চাচার কথা আনতা হুনতায় বা, অন্তত আগে জাগা নাই, তা যদি রাখতায়, তো সব কিছু দাম দিল নে তোমারে। অন্তর থাকি দুখ না, জাগার লোভে তো দিল নে। তুমি মাতিও না, বড় চাচা কিছু মাতা থাকলে মাতুক আপনে। ও দে, ও একটা ভুল। চাচা। ও যে সময় কয় না, আমি ভুল করি দিছি, ও সময় ফার রক্ত গেছে, মাথা তুলি যায় আমার, আমার সহ্য হয় না। আর তুমি তো আবার কইরা ফিরাই দাও। চাচাজি, একটা কথা কই, যা করার তো আর করিলাইছইন, ইটা তো আর কিচ্ছু করা যাইতো না। এখন ইটার সমাধান কিলা অয়, অখান মাতউক্কা। চিল্লাচিল্লি করিয়া ইটার সমাধান অইতো নায়। বড় চাচা, সবটা পরে তাইন আমার চাচা, অখন একটা ভুল যখন করিলিছইন, ডাকর একটা কথা আছে না চাচাজি, ফান্ডিত ছেদ মারলে আটুত পড়ে। তারা এলাকার মাঝে যেতা মন ধরে ওতা করবো। এলাকার মাঝে বিচার কারে দে, হয় আপনারে দে বা আমারে দে। এরা তো আমরারও মানুষ। অঙ্ক আছেন। আর তাইন যে কইরা জাগা যে সব দিলাইছইন, তাইন কিতা দলিল করছইন, আপনে অবগত নায় নি? আমি জানি তো, তাইন যে দলিল করছইন, এগু হেবা দলিল করছইন, তাইন যদি ইচ্ছা করইন, তে এগু হেবা দলিল ভাঙ্গি দিতা পারবা। না, না, তারা যে কুকীর্তি করের, অখন ইচ্ছা করইন কিতা? তারার কুকীর্তির উপরে তো এগু করা লাগবো। তখন তো এগু তানোর ব্যাপার, তাইন তো কিন্তু, তাইন তো একটু ছিল না, খালি ভুল করি দিছে, আর কোনটা না, ও তো আমার শরীরে রুমা খাই যায়। ভাতিজা, আমি তো দিছিলাম সদল, যে আমার পর এনে থাকা অবস্থায় দিয়া যায়, এই ফসাদ করুক না, মারামারি কাটাকাটি করুক না। কারণ দুনিয়াত তো ঘর ভাঙ্গের, সংসার ভাঙ্গের, সম্পর্ক ভাঙ্গের, ও জাগা সম্পত্তি। চাইছিলাম যে তারা আরামে থাকুক, সুখে থাকুক, কিন্তু বুঝছিলাম না যে এই চিন দিয়া আমি বেজালে পড়ি দিই, তারা কাবু করি নিব, আমারে রাস্তাত ফালাই দিব। আমি বিরাট ভুল করছি। আমি অখন হে বাদলি অখান ভাঙ্গিতাম। কিতা ভাঙ্গিলাইতা, হে? কিতা ভাঙ্গিলাইতা? তো সহজ নি ভাঙ্গা। অখন যদি আমি নেতারে ফোন দেই, এনে হকলে নু মুখ বন্ধ থাকবা, আর আ করি মাততে পারতায় না। কিতা বেটা, তেরা মিয়া? মাতলো বুলে তো তোমার নেতা দেখায়, নেতা দেখায়, আমি কুনতা বুঝলাম না। এই, তুই যে কুনু ব্যাপারে দেখছি গো, কথায় কথায় খালি নেতা, খালি নেতা, তে ফোন দিলাম, এই করাম, সেই করাম, কিতা? নেতার লগে তোর সম্পর্ক কিতা? আর মাঝে মাঝে নেতারে ফোন দে, কিতা, এগুলোর সম্পর্ক কিতা? আরে নেতা মুখে। তোর কোন বাপ ইগু? দেখলে নি বেটি, কত বড় কথা কইলো, এগুলো তোর বাপ, হে? ওগো, তুমি মাতলা কিতা লাগি? তুমি কেনে মাতলা? তুমি কে? ঠিক আছে। কাছে তো নানি, আমি তাইর মা। চাচা, লাগছে ওদের। আমি মারলে সমস্যা? দুইটা বাড়ি মারো। ওই, ওই। ক্ষমতা। ওই, ওই, আমারে ও যে নানি নির্যাতন মামলা মাঝে ফেলাইছে না কিতা? তুই করবো না, আর আমি গিয়া জেল খাটতাম। খবরদার, ই কামও করিস না। এর আগে হুনো, তুমি ইনো মাততায় না তো আগেও না করছি, তুমি মাতছো কেনে ইনো? ইনো যদি আমার ফুয়াফুরিয়ে মাতে, তে আমিও মাতা লাগবো। ও তো সুন্দর কথা, ইনো ফুয়াফুরি মাতলো, তোমার কুনু মাতে দরকার নাই। এরে হুন রে ভাই, আমি তোরে কই, যদি ই বেটি তুই যায় না, সারা বেটি ইনো থাকতো কেনে? তাইলে তুই তোর হেবা ভাঙ্গি দিবি। আর যদি তার বেটি যায় কি, ইটা আমার ভাতিজা, ভাতিজি, তারা থাকবো, তারা লইয়া তুই সুন্দরভাবে চলবে। আর যদি মার কথা মতো তারা চলে, এরারও দিবে না, বঞ্চিত করবে। সুজা মাত। হেবা ভাঙ্গিলে তো সে। আম্মা, এক কাজ করো তুমি, কয়েকটা দিন নানা বাড়িত গিয়া থাকো, বুঝছো নি? পরিবেশ ঠান্ডা হোক, আইবা। কিতা মাতস আর কিতা কস গো মাই? ও বাড়িত থাকবার লাগি কত যুদ্ধ করলাম। ওইছে, তোমরা যাও, এই তোমরা যাও, তোমরা যাও। আমরা হকলতা থাকি বঞ্চিত অই যিরাম, বুঝলাম না কুনতা আম্মা, হে? তোমার লাগি অখন আমরা হকলতা কইতাম নি? রাস্তা দেখতাম নি? এরা আমারে নানি, হি বাড়ি ছাড়া করিয়া লোক ছাড়বো। আমি বুঝি গেছি যেটা বুঝা। তোমরা হারবে, তোমরা মুখে এই, তোর মারে মুখ বন্ধ করতা। দেখোস না ভাই, কুনতা কবে? তুমি তোমার বাপর বাড়ি যাও, আইবায় নে, আস্তে ধীরে আইবায় নে। আব্বা। কিতা বা? আপনি তাই বিয়া, আর আমার হইল। লাস্ট শেষ মাস। ইয়া আল্লাহ, ও টেকা, বাকি যা। আর না, তোমার তো। হকলর খাই লাগলে মাটি, আর আমার খাইছে লাগলে মাটি, আল্লাহ মাফ করতা। ও তো ইচ্ছায় আরো বিয়া করতা দি, আর না। ও তো ইচ্ছায় বিয়া করছিলা, সাথে আল্লাহ দে। করতে করতে তিন খান, কিন্তু তিন খান করা বাদে তাই বুঝছো, যত বিয়া তত জ্বালা।